Hi, welcome to my channel. This is Naomi Mohan, natural homemaker and acupuncture therapist. ఈరోజు నేను లంగ్ ఇన్ఫెక్షన్స్, రెస్పిరేటరీ ఇన్ఫెక్షన్స్ రాకుండా మనం ఏ విధంగా జాగ్రత్త తీసుకోవాలి అక్యుప్రెషర్ చేసుకుంటూ, ఇది మనకి లైఫ్లో ఎంత బాగా యూజ్ అవుతుందని నేను చెప్పాలనుకుంటున్నాను. ఎటువంటి లంగ్ ఇన్ఫెక్షన్స్ ఉన్నాయండి, ఎక్సలెంట్ అంటే ఎక్సలెంట్ ఈ అక్యుప్రెషర్ పాయింట్స్ మీరు ట్రై చేయండి. ఒక 3 అక్యుప్రెషర్ పాయింట్స్ నేను చెప్తాను. లంగ్ 7 అండ్ లంగ్ 9 అండ్ లంగ్ 11 ఈ 3 పాయింట్స్ అనేవి మీకు చాలా చాలా బాగా యూజ్ అవుతాయి. అవి ఏంటి ఇప్పుడు నేను చూపిస్తాను. ఈ 3 పాయింట్స్ మనకి ఏ విధంగా ఉపయోగపడతాయంటే, సివియర్ ఆస్తమాని కంట్రోల్ చేస్తుంది, కాఫ్ని కంట్రోల్ చేస్తుంది, ప్లస్ హెడేక్స్ ఉంటే పోతాయి, ప్లస్ తంబు పెయిన్ ఉన్నా సరే పోతుంది. ఎందుకంటే ఈ లంగ్ మెరిడియన్ అనేది ఈ తమ్ము నుంచి స్టార్ట్ అవుతుందండి, అందుకనే తంబు పెయిన్ ఉంటే పోతుంది. ప్లస్ ఎపిస్టాక్సిస్ అంటే నోస్ బ్లీడింగ్ అనమాట, నోస్ బ్లీడింగ్ వస్తున్నా సరే పోతుంది. ప్లస్ మ్యానియా, ఇది ఒక టైప్ ఆఫ్ మెంటల్ ఇల్నెస్ అనమాట. ఇటువంటిది ఉన్నా సరే పిచ్చి పిచ్చిగా ఎక్కువ ఆవేశం వస్తుంది అనమాట మ్యానియా అంటే, అది కూడా కంట్రోల్ అవుతుంది ఈ 3 పాయింట్స్ చేసుకోవడం వల్ల. కన్ఫ్యూజన్ అనేది ఎక్కువగా కన్ఫ్యూజ్ అవుతూ ఉంటారు, అట్లా కన్ఫ్యూజన్ అనేది తగ్గుతుంది అనమాట ఈ పాయింట్స్ చేసుకోవడం వల్ల. చాలా అంటే చాలా అంటే దీనివల్ల ఉపయోగాలు ఉన్నాయి, చూస్తున్నారు కదా. ఈ పాయింట్స్ ఏందో ఇప్పుడు నేను చెప్తాను చూడండి. లంగ్ 11 అనమాట, లంగ్ మెరిడియన్. ఇది అవుటర్ సైడ్ అండి. ఇట్లా చూసుకుంటే ఇది ఇన్నర్ సైడ్ కదా, ఈ అవుటర్ సైడు నెయిల్, ఇది నెయిల్ ఉంది కదా, ఈ నెయిల్ ఇక్కడ పడటం లేదు, ఈ నెయిల్ ఉంది కదా, థంబ్ నెయిల్, ఇది ఇన్నర్ సైడ్ అంటే మీడియల్ సైడ్ అనమాట. ఇది లేటరల్ సైడ్, అవుటర్ సైడ్. ఈ అవుటర్ సైడు ఈ నెయిల్ ఎండింగ్ ఇక్కడ, ఈ పాయింట్ వచ్చి లంగ్ 11 అంటారండి పాయింట్, నెయిల్ ఎండింగ్. ఈ పాయింట్ని మీరు ఇట్లాగా ప్రెస్ చేసుకోవాలి, ఇలా ప్రెస్ చేసుకోవాలి ఇక్కడ, అట్లాగా ఒక 30 సెకండ్స్ చాలు, 30 to 60 సెకండ్స్ ప్రెస్ చేసుకోవాలి. తర్వాత ఇట్లాగా మీ ఫింగర్స్తో ఇట్లా ఇంటర్లాక్ చేయండి. ఇట్లా ఇంటర్లాక్ చేసి ఇక్కడ థంబ్ ఇటు సైడ్ ఇట్లా పెడితే, మనం ఇలాగ క్లోజ్ చేస్తే ఇక్కడ ఒకటి హాలో రీజన్ డిప్రెషన్ పడుతుంది అనమాట. ఆ డిప్రెషన్ చూడండి, ఇదిగో ఇది ఈ డిప్రెషన్, ఇది వచ్చి లంగ్ 9 అనమాట. ఈ పాయింట్ లంగ్ 9 ఇక్కడ చూడండి. ఇలా అంటే మీరు ఇట్లా ముందుకి వెనక్కానండి, ఇక్కడ ఇట్లా అంటే ఫ్రంట్ ఒక డిప్రెషన్ పడుతుంది, ఇట్లా బ్యాక్ సైడ్ ఒక డిప్రెషన్ పడుతుంది, రిస్ట్ సైడ్ అనమాట ఇట్లాగా. ఇది వచ్చి లంగ్ 9 చూస్తున్నారు కదా, ఈ పాయింట్ లంగ్ 9. ఇలాగా ప్రెస్ చేసుకోవాలి, ఒక 30 to 60 సెకండ్స్ ప్రెస్ చేసుకోవాలి. ఇలా అక్యుప్రెషర్ పాయింట్. తర్వాత లంగ్ 7, ఇది చాలా చాలా ఎక్సలెంట్ అండ్ ఇంపార్టెంట్ పాయింట్. ఇలా పట్టుకొని మీ ఇండెక్స్ ఫింగర్ ఎక్కడైతే తగులుతుందో చూస్తున్నారు కదా, ఇదిగో ఇండెక్స్ ఫింగర్ టిప్ ఎక్కడైతే తగులుతుందో ఆ పాయింట్ వచ్చి లంగ్ 7 అంటే కరెక్ట్గా ఇదే లెవెల్లో ఇట్లా వస్తున్నాయి పాయింట్స్ చూడండి. లంగ్ టిక్ పెట్టాను చూడండి, లంగ్ 7, లంగ్ 11 అండ్ లంగ్ 9. తర్వాత ఇక్కడ చూస్తున్నారు కదా, అదే లెవెల్లో వచ్చింది లంగ్ 7. 3 పాయింట్స్ ఎక్సలెంట్ అక్యుప్రెషర్ పాయింట్స్. లంగ్ 11, లంగ్ 9, లంగ్ 7. ఇవి 3 పాయింట్స్ ఇట్లాగా ఒక 30 to 60 సెకండ్స్ కనుక మీరు ప్రెస్ చేసుకున్నట్టయితే
మీకు లంగ్ ఇన్ఫెక్షన్స్ కంట్రోల్ అవుతాయండి. కొంతమందికి సివియర్ ఆయాసం వస్తుంది. అటువంటి వాళ్ళకి కనుక ఇట్లాగా అక్యుప్రెషర్ పాయింట్స్ కనుక చేసుకున్నట్లయితే చాలా అంటే చాలా ఎక్సలెంట్ రిజల్ట్ ఉంటుంది. ఈవెన్ స్మోకర్స్ కూడా కొంచెం లంగ్ ఇన్ఫెక్షన్స్ ఎక్కువగా వస్తాయి కాబట్టి ఇటువంటి చేసుకున్నాం. ప్లస్ కొంతమందికి డస్ట్ అలర్జీస్ ఉంటాయన్నమాట, బయటకు తిరుగుతూ ఉంటే వాళ్ళకి పడదు. అటువంటి వాళ్ళకి కూడా ఈ అక్యుప్రెషర్ పాయింట్స్ చేసుకుంటే చాలా అంటే చాలా ఎక్సలెంట్ రిలాక్సేషన్ ఉంటుంది. అండ్ ఆయాసం అనేది కూడా తగ్గుతుంది, హెడేక్స్ తగ్గుతాయి, అండ్ కాఫ్ తగ్గుతుంది, సివియర్ కాఫ్ కూడా తగ్గుతుందండి. ట్రై చేయండి. ఇంకా ఎవరైనా ఈ ఛానల్ చూస్తూ సబ్స్క్రైబ్ చేసుకోకపోతే ఫస్ట్ సబ్స్క్రైబ్ చేసుకోండి అండ్ సపోర్ట్ చేయండి.